हाय गाइस वेलकम टू माय न्यू ब्लॉग आर गोटे ब्लॉग बनो छे हम जो पिकनिक आर चलो हमके देखामा देखे दुछ सब पिलाउना आस्ते बन पिलाउना आसी गले फोटो भी आसला ना देखो अरे जायनु ना भोजी मुझे सामान पदर मन ने अनवार्ता आनी जीवा पड़वा वीडियो बनाइते त सुचाटा है रे पिला तो राखी जो छे हमके क्या ना इधर धरी का जीवूंगा पूछवार लगे हाँ हे अंशी हे अंशी এটা তোর চপ্পল হ্যাঁ কাঠটা আইটটা টাকা হচ্ছে পিন্ধুছু হ্যাঁ गाइस हमें तो भुजी दौचु और भुजी तो दुई लोग सामान छाणी सामान छाणी देखनु और दौचु सामान मन धरनु पटी छाणी पटी नहीं करछु और बाकी पिला तो गला ना और चलो आगे जाके कर बाकीटा देखो तुम हाय गाइस हमें तो पहुंची गनु बाइक ना और इटा चुल चल बनाउनी चली छे और हमर भाई देसी बाड़ू ना कांता बंडौ चन देखु छते दाल खाई रसल केली कर देबे पूरा एबे और ऑटो तो ने आबार ऑटो आसले देखो छ तमके ऑटो ना सामान पत्र सब আছে और बाकी पिला माने भी नहीं आबार अरे हमर ऑटो ना भंजा बाल्टी धर स्कूल भी আসছে আর এটা बंटी हैप्पी बर्थडे थैंक यू भाई और इटा पिला माने इटा आसछो हम योजना के सब सामान धरले दे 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 पड़ी जेथिला ना पिला मन रे मोर पिला दुईटा तीनटा बाबू और गुटे भैया अरे बे चलो रांदा बड़ा करमा शॉर्ट वीडियो देखा मा रांदा बड़ा करमा वीडियो बनाई तो शॉर्ट वीडियो लागी हाय गाइस हमें जो छबे मांस धुई और मांस धुई मु चलो और मोर दुईटा पिला बड़ पिला सान पिला दुई लोग धरि छ एटा मांस धुई नु छु जोचु ना घर के चलो ना अरे एटा हमर योजना देखो किनार जीवाटा यार रास्ता दिया दे पेन लागले पड़छु बाबू कहीं जाइए रे माचुरई योजना देखो केंद्र सुंदर दिखছে যে गांजा गांजा হচ্ছে এটা গটে गांजा गांजा गाइस देखो तो हम तो मांस दुछु 8 केजी मांस आधा घंटा प्लस ही गला ना मांस ने दुई सारबात और मोर पिला बाबू तो कथा होছে ई भी कथा ही देउছে मैं क्या करबे यार ए मैं भी আছে तुम पड़े बसते यार का नहीं देखिए वो कोला नहीं उच्च मु तो नहीं थी तू नहीं बेटा कालू हाय गाइस एबे तो सब काम सरला दाल भी सरला ना भाई भात रंदा चल छे मोर पिला रांधु छे भात एरा हमर रमन भाई पकड़ा बनो मास्टर हमर गुरु एटा पकड़ा मोबाइल 24 देबे म फोटो निकाल ले बोले पागल के देता और बाकीरा फोटो आबा तो बिजी रहि जेतो ने पिलाओ ना हाय गाइस एबे मोर पिला दुईटा हमर काना नु एटा भात गालू छन देखो मोर पछाड़े अरे बाकीरा तो फोटो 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 बोले कर पागल हो गेल ना पिला मन खाली मोर अकेला काम करछ एटा मोर पिला सब लोग काम करू छ टिके टिके আর আমার ভাঞ্জা আর এটা তো বয়াস হই দিছে এটা বয়া হেলা না আর আমার অমন ভাই এটা চালিছে মাংস মুসা রাঁধবার লাগি আর মোর পিলাটা পকড়া ছানুছে দেখুছিবে আর এটা ওটা পিলা পকড়া পকাবা আর কাড়ি সারলা পরে हाय गाइस আর বাকি পিলা মন তো যেই চন ঠান্ডা ঠান্ডি
ବାକି ପିଲାମାନେ ଥଣ୍ଡା ଥଣ୍ଡି ଆନି ଯାଇଛନ୍ ଥଣ୍ଡା ଥଣ୍ଡି ଆନିକରି ଆସିବେ ପିଆ ପିଇ କରମୁ ହେଲେ ମାଂସ ଖାଇଲାଟେ ଜିରବା କି ନି ହେଲେ କେନ୍ତା ମାଂସ ଖାଇଲାଟେ ଜିରବା হাই গাইস এবে তো আমার পকোড়া সব সরলা পকোড়া এটা ছানবাটা আর বাকি পচাড়ে পাপড় ছানুছন আর এটা মাংস রন্ধা হচ্ছে মাংস নেই বার্তা নেই সিজ বার্তা আর আমার ভাই তো থকি গলা রাঁধি রুন্ধা করে বসি দিছন পাখে আর এটা মোর পিলা মনে আর কা কানা আপন মানে খুশি তো এই দে দিস ইজ এ বয়া হবে এন্তা কেন আর আমার এটা ভেই পিলা সবু এটা মিশিকর পাপড় ছানুছন পাপড় ছানা হচ্ছে খেলা বেলে দেখামি এতকি রইলা হে ভাইয়ের বার্থডে আছে সবুর হ্যাপি বার্থডে জানাই দিও দিয়ে ভিডিও দেখিথিব তার কেক কাটমা তার কেক কাটলা ভিডিও করমু দেখব পুরা কেনতা এনজয় হবা আইবে দেখিথিব আর ঘন্টা পরা ছানি করে গাইস এবে বন্টির বার্থডে আছে কেক কাটমু বন্টি এদে আর বন্টির কেক এটা কাটমু হ্যাপি বার্থডে বন্টি হ্যাপি বার্থডে লাউডে লাগে এই হাই গাইস এবে তো আমার কান এটা রন্ধা বড়া সব সরলা কেক ফেক বি কাটনু বন্টি ভাইটা আর এটা পকোড়া চালিছে ভাগ করা চলছে পকোড়া দেখো কেনতা লাল দিচ্ছে যে তারপরে এটা ডাল তারপরে এটা কেন পাপড় খা এটা পাপড় আছে আর ভাত এটা 3 কেজি আর আমার এটা হলা চিকেন দেখো আর আমার ভাই তো পুরা ভিডিও বানাতে বিজি রয়ে যাচ্ছে আর এটা পনির গুটে লোক লাগি পপু ভঞ্জাটা কাই গলা পপু ভঞ্জা এ দে মোর ভঞ্জা আর এবে পকোড়া ভাগ করা হচ্ছে খেমু হাই গাইস এবে তো আমি পকোড়া খাবা লাগি বসি পন্নু আমরা খেমু আর কা দেখো যাও পকোড়া বানাও বড় বড় দানা আর এতে দুইটা পিলা এটা ওটা পড়া 3টা পিলা আর ভাই তো আস্তা বসছ সে মনে পুরো পরাত বাটে খাবার লোক আমরা পুরা
ଏବେ କେନ୍ତା ଡ୍ୟାନ୍ସ କରା ଚାଲୁଛି ପଚାରେ ଦେଖିଛ କେନ୍ତା ଡ୍ୟାନ୍ସ କରୁଛନ୍ কিড়ে মিলন ছন ছন এসি মন হায় আহার মুধন কিড়ে মিলন ছন ছন এসি মন আগে ড্যান্স সরলা এবে আমি ভুজি চালবা খানা পিনা করমু হাই গাইস আমি খলি বুলাউছু এবে দেখো তোমার পিলা খলি বুলেবার গাইস দেখুথিব আমি 13টা পিলা আসছু 13টা দনা পড়িছে মাংস ফাংস কাটুছে মোর ভাই আর আমার অমন ভাই এটা অমন ভাই কাটুছে আর বাকি লোক সব লোক বসছন এটা সব লোক বসছু চালিছে অমন ভাই আমার রন্ধনিয়া 1 নম্বর খানা রাঁধছন কন্টাক্ট করবো অমন ভাইকে জানি তো মুই এটা বসছে এটা মোটটা দেখো চালছে দেখুন মাংস পুরা 8 কেজি মাংস করাইছিনু 8 কেজি 24% सबके मांस होला खाना पीना करूछु खाना पीना कर सारले तुमके देखौछ बाकीटा आ गाइस हमें तो खेखुआ सारनु खेखुआ सारला परे मुई ब्लॉग बनौछ मोर भंजा देखुछ तो बाल्टीन धरि के नाचु छे पताड़े जते पिला नि अछन का सब पिला एबे जिमु खरिगुना माजमु खरिगुना माजी करी तापरे खरिगुना माजी मुजा सारले परे डांस करमु ब्लॉग रे लागि वीडियो कांता मजा लागबा देखबो तुमा तो चलो चलो हाय गाइस एबे आमा खुरिगना धुई आसनु खाना पीना सरला आ चला देखु तो पिला मने हेते पिला मने सब हमर खाना बसन जे खुरिगना धुई आसछन আর পুরা ফুল এনজয় করছন হে দেখো ডঙ্গা না পুরা মোর পিলা মনে এটা ডঙ্গা না ফুল এনজয় করছন এদেরকে গড়ে বাচ্চে আর উপর বিছিনে পারে কাকিস গড়ে বাচ্চে হান টাকা বিছিনে পারে তারপরে আমার তো যে পিলা আসনু খরিগনা ধুয়া ধুই করমু আর এতি পিলা হে দে মোর পিলা দেখো কাঁচা ডঙ্গা চলাউছে ডা খবর ডঙ্গা চলাবার লাগি আমি তো খরিগনা মাঝামাঝি করমু আর মোর ভাই তো ফার্স্ট স্টার্টিং করুছে আর বাকি পিলা মানে এটা 65 পার্টিরে গাঞ্চা উডে পিনবে আর মাছবে আর গাদা পদা করবে মুই তো নেই গাদা না বলবো ঠান্ডা লাগুছি কেন আর আসছি কেন নেই গাদা ঘরে গাদি করা আসিছে না আর গাইস এবে তো আমার খুরগুনা আমি মাঝি সারলু না আর টিকে রতে আছে ওটা ধোয়া ধুই করবার আছে আর মোর বাবু মানে দুইটা অছন এটা ওটে আমি যে ধুই সারনু আর এবে সিধা জিমা আর দাম মানে আসছন মধ্যম পড়াটা মানে ভুজি করে আসছিলে এটা बोलेरो না না बोलेरो নাফানা বজেছন নাচা উঠুছি কর্মা হে ভিডিও বি দেখামা হলা দামর সঙ্গে নাচি করি ফুল এনজয় কর্মা এটা মানে পলাল না গাদি গুদা করে আমি এতকি লোক অছু আর মোর পিলা এটা পারো আর আমার জুনাগড়র আমার ভতরা ড্যাম কেনতা আছে দেখো খালি ভিউ টিকে দেখো ভিউ দেখো যে তোমাকে কিছু নেই কহে কারে কিছু भी हाय गाइस भुजी तो सरला एबे भुजी सरला परे एटा बाहर मु जुनार जीवार लागे हम तो भतरा डैम आइथनु भुजी करी और फेई मने मोर पिला मने सब अछन और गाना कोई भी तुमके जानी चलना तो ब्लॉग ने फर्स्ट स्टार्टिंग नु कहते इनटी गाना गुनी बजेमा एन्जॉय करमा फुल एन्जॉय वाला भतरा डैम देखि पारो तो फोन करा वाला ऑटो तो नहीं आया वाता जोगी छु पाके ऑटो ना तो बजे नेबी यार कोड़ा तो नमुना केना ने गाइस एबे तो सब भुजी भुजा सरला इलो ऑटो भी आसी गला ना तो ऑटो आगाडे थरे ऑटो भी नहीं दिसबा गाइस हम तो बोले सुनो घर पाके नाचू